দামান্দে ফোন করছইন দেখিয়ার। ও হ্যালো। আরে বাবা, তুরা আস্তে মাতো, আমি হুনিয়ার তো বাবা। ফুরিগিয়ে যুদি দুষ করিয়াও থাকে, তে তুমি অত মাইর ধইর করার দরকারটা কিতা? এখন ফুরিরে আমরা সারাইও বুঝাইয়ার, ফুরিয়ে কয় আর যাইতো নায় তুমার ইনো। দেও না যুদি ঘর থাকি উঠাই লইয়া আইমু গিয়া, চিন পাইছো নি কিগু? তুমি এক কাম করো, গাঁওর মুরব্বি দুই তিনজন আর তুমার বাপ চাচাইন লইয়া আও। আইয়া আর অখানতা দেখিয়া সারায় বইয়া একটা সিদ্ধান্ত নিবা। আমি এমনে ফুরি আমার আর যাইতো নায়, তুমার ইনো আমি আর দিতাম নায়। দিতায় না কিতা লাগিয়া? যুদি ফুরিয়ে দুষ করিয়া থাকে, তে তুমি তো আমারে বকার কথা নায়, তাইর মারে বকার কথা নায়। তুমি যেখান করছো, বউত দুখ পাইছি বাবারে। বাবা, তুমি আর ইলা অইতো নায়, এখন আর তুমার লগে ইলা কুনু সিজিল নাই। তুমি গাঁওর দুই চাইরজন মানুষ আর তুমার বাপ চাচাইন লইয়া আও, আইয়া বইয়া অখান এক সমাধান করিয়া লইয়া যাও। নায় আমি আমার ফুরি আর দিয়ার না। তুমার ফুয়াগু বার করি দেও, কিতা কইছে, আমি আইয়ার এখন। তার কত বড় গর্দনা অইছে, তার গর্দনা থাকি রুম, গর্দনা চাবাইলাইমু গিয়া, রুম, কত কিতা রুম অইছে আমি দেখমু একবার। আইচ্ছা, তে আর আমি রাখি দিয়ার, আমি আর ইতা মাত ফোনো মাততাম পারতাম নায়। আমি যেলা কইছি অলা অইতে আমি আছি, আর নায় আমি আর নাই, দেখা যাক বাদে যেতা অইবো। কও, কও, বারইতো, তুমার ফুয়ারে কও, বারইতো, আমি আইয়ার, বারইতো কও। রাখো। কত বড় দম অইছে তার, আইজ আউক, মাথা উথা ফাটাইলিমু এডা ইয়া, কত বড় দম অইছে। কিতা অইছে? তুমার লগে কিজাত মাত দিছে বেটায়, আমার বইনর লগে কিতা করছে? এখন আমারে ফোন করি কর বারইতাম। কত বড় তার দম দৌড় সাইজ দেখিলতাম, মাথা উথা ফাটাইলিমু বাড়ি যাইয়া। আমি তারে কইছি, তার গাঁওর মানুষ লইয়া আর গাঁওর মানুষ না, আমি লইয়া আইয়া এখন সমাধান তার কত বড় দম অইছে, বারইতো আইজ আমি যাইয়ার আইজ। দেখিলতাম কিলা। না, মেম্বার উম্বার কিচ্ছু না। বাবা, তুমি ঘরো যাও। হে আইয়া ফোন করের, আমি যাইতাম। আইচ্ছা, আইজ না, না, মাথা উথা ফাটাইতাম গিয়া। বিচার আছে, দুনিয়াত মানুষ আছইন, বালা মানুষ এখনো আছইন। আমার বইনর লগে কিতা করছে? তুমারে কতখান গাইল্লাইছে? হে দামান্দ। দামান্দ, দামান্দ অই গেছে, গাছো গুটা গেছইন নি তাইন? মাত হুনো, ফুরি বিয়া দিলে তুরা ফুরির বাড়িআলা নরম অইয়া থাকা লাগে, এমনেউ এখন আমি যাইয়ার মেম্বার বিয়া দিছে করি মারতো নি হে। আইচ্ছা, ইখান তো গাঁওর মানুষ আছইন, বইয়া দেখিয়া আইবা, আমি যাইয়ার মেম্বারর গেছে, তুমি যাও, ঘরো যাও বাবা, যাও, যাও, ঘরো যাও, যাও, আমি যাইয়ার মেম্বারর গেছে। আসসালামু আলাইকুম মেম্বার। ওয়ালাইকুম সালাম। আমি তুরা আপনারে পাইতাম। আমি যাইতাম অনো তুরা স্কুলো, বাদে পাইলে অইতো না নি? না, আগে তুরা আমার মাতখান হুনউক্কা। ব্যাপার অইছে, আমার ফুরিগুর বিয়া দিছলাম, এখন ফুরিগুরে বড় চেতায় আমার দামান্দে। মোবাইলও টিপতে দেয় না, বা বাড়িত এক সময় ফোন করতো, মোবাইলগু আতো লইলেও চেতায়। কাম কাজর ব্যাপারেও আমার ফুরিরে খালি প্রেশার দেয়, মানে এত জুলুম করের আমার ফুরির উপরে। শেষ পর্যন্ত হিদিন আরো কিতার দাবি করিয়া আমার ফুরিরে মাইর ধইর করিয়া খেদাই দিছে। আমিও আনি আমার ফুরিগু আটকাইয়া থই দিছি। এখন ফোন করিয়া যেতা মনে কয় অতা আমার ফুরিরেও বকের, আমারেও বকের, আমার ফুয়ারে ফোন করি কয় বাড়ি থাকি বারইয়া মারিলিতো, অউ অতা করের। এখন কিলা কিতা করতাম অখানতা তুরা দেখিয়া দেও, নাইলে উপায় নাই। মানে শান্তি নাই, ফোনে আমারেও বকের, আমার ঘরআলিরেও বকের, আমার মরা বাপ তুলি পর্যন্ত বকের। এমন দুখ আমার, ফুরিগু বিয়া দিয়া আমি শান্তি পাইলাম না, অখানতা তুরা দেখিয়া দেও রে বা, বড় কষ্ট পাইছি। এক কাম করো, এখন আমি তুরা স্কুলো যাই গিয়া, আর আইছো যখন তে মুজব্বর আলীর লগে তুরা মিলি যাও। আচ্ছা। বিচারো তো অউ বেটা হকলখানো থাকইন, তান লগে মিলিয়া আমি আইয়ার, আমি স্কুল থাকি 15 মিনিটর কাম শেষ করি আইয়ার, অখান দেখিয়া বিকালে দিয়া দিমু। আচ্ছা, আপনে জলদি আইবা। যাই আল্লাহর হাওলা। যাই, আসসালামু আলাইকুম। আরে বা, কুন মুখ লইয়া আমি মুসদ্দর আলী বেটার গেছে যাইতাম? একদিন আমি অলা আমার হউর হরির উপরে ইলা জুলুম করা করছি। অউ মুসব্বির আলীর দায় আমারে উঠিয়া কইছইন বুলে, "ইতা করিও না রে বা, ইতা বালা নায়। যেখান করবায় ঘুরিয়া আইবো।" তান মাতু হাছা। আজকে খালি বিচার, খালি বিচার। ইয়াল্লা, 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 ইয়াল্লা। কুনু আছইন নি? নাই। পেট খারাপ, পেট খারাপ। যাই। কিতা রে বউ? আসসালামু আলাইকুম। আছো নি বালা? তুমার অত রে বা। এখন বুঝাই তো নাই দূর লইছে। দম লও। দাদা, তুমারও তো গ্যাস, ওটা কিছু ঔষধ ঔষধ খাইও। পেট খারাপ, সময় পাই না। খালি বিচার, রাইত ফুয়াইলেও খালি বিচার। অউ যাইতাম এখন তুরা, অউ কুদ্দুসর বাড়িত, অউ তার অলা কিতা বইন উইন খাইলে বেড়া লাগছে। অউ কুদ্দুস যে, দাদা, ইতা কিতা? বিচারো গিয়া বিচার করতে পারো নি ওটা লইয়া? ইতা গ্যাস বেটা, ইতা গ্যাস। ইতা তো আবার শরম কিতা? ইগু আটকাইলে জারতে পারো নি আটকাইয়া, বাস্ট মারি দিবো আরো। ওইটা কুদ্দুসর বিচার। আচ্ছা দাদা, আমার বিচার এখানটা লইয়া আই। তুমার আবার কিতা বিচার দিবো? আমি গেছলাম অউ মেম্বারর বাড়িত, মেম্বাররেও কইছি, এখন মেম্বারে কইছইন তুমার গেছে না আইলে ইখান সমাধান অইতো নায়। আমার ফুরিগু বিয়া দিছলাম। কানো দিছলায়? অউ যে বীরভাঙ্গা। ইয়াল্লা, বিয়া কুনদিন দিলায়? ও মাঝে দিয়া নাতি এগু আছে কুটিমুটি। ইয়া আল্লাহ, এখন কিতা অইছে? এখন অইছে কিতা, আমার দামদে বড় সেতার আমার ফুড়িগুতারে। হাছা নি? আর কদিন আইছে মারাত, আমার ফুয়ারে ফোন করি কয়, "বারই যায়, মারতো।" ইহে, হেই মারাত আইতো কি? অত বড় সাহস কিলা অইলো? গাঁওত মানুষ নাই নি? কিতা অইছে? আমারে যেতা মনে কয় অতা বকের, আমার মরা বাপ তুলি পর্যন্ত বকের, আমার ঘরআলি তুলি বকের, আমারে তুলি বকের। অউ আমার ফুয়ায় হুনছে অতা, হুনিয়া অনে ফোন করি কিতা জিকাইছলো। জিকানির বাদেউ অউ ফুয়ার বায় পিকআপ লইয়া ফুয়ারে আরো কিতা বকিছে, আরো তো ফুয়াও বারইছে রাগ করি। এখন কিতা করতাম, তুমি অখানতা কইয়া দেও, অখান এক সমাধান করি দেও। আচ্ছা, তে সবতা মেম্বাররে কইছো নি? কইছি আমি। আচ্ছা, আমি যাই একবার মিলমু। মনো আছে নি তুমার ঘটনা? তুমিও তুমার হউররে ইলা কইছো। দি একবার হুন্না কথা মনো করো চাই। ওই, হুনো চাই, আমার লগে কিতা তুমরা কিতা ঢং কররায় না কিতা? তুমরার ফুড়িগু আটকাইলা আছলো, আমার লগে সমঝাইছো অলা না কিতা? তুমরার লাখান বিয়ান্দার মানুষ কম দেখছি আমি। ইলা বউত বেটিন আমার পিছে লাইন ধরাইলাছইন। বউত বেটিন আমি আনতাম পারমু এখনো, তুমরা লগে নেও। উবাও, উবাও। কিতা রে ও, বাহার মিয়া নি? দেখো না, মাও। খানা মন করতে? না, না, আমার হউর বাড়ি অতায়। হ্যাঁ। দুই দিন বাদে বাদে যে জাবরামি করতরা, খবিশি আরম্ভ করছইন আমার লগে। কিতা করতরা তুমার লগে? যেখান করতরা আমার লগে, ইখান কওয়া যাইতো নায়। আমার লাগি কিতা ফুড়িন্তর দেশো অভাব নি? আমার লাখান হ্যান্ডসাম এগু ফুয়া তারা পাইবা নি আর? আমার হউর ইগু এত বেত্তমিজ, আর হরি বেটি ইগু শয়তানর আম্মা। হুনো, আস্তে, আমার মাত হুনো। বেটায় তার ফুড়ি তুমারে দিছে রে। আর যে হরি যে করা শয়তানর আম্মা, বেটিয়ে অউ ফুড়ি অগুরে জন্ম দিছে। দি অগুরে বড় বানাইছইন, অগুরে আট পড়াইছইন, শুনাইছইন, মানুষ বানাইছইন, বানাইয়া যে সময় উপযুক্ত অইছে, যে সময় বুঝদার অইছে, অউ সময় তুমার লাগি বিয়া দিছে। আর তুমি তুমার হউরর লাগি যেন অউ যেটা ব্যবহার করবায়, ইটা ব্যবহার করা ঠিক নায়, বুঝছো নি কথা? হউর হরিরে বাপর দাম দিতে লাগে, মার দাম দিতে লাগে, মার চোখে দেখা লাগে। তবে কুনু বেটা পাইতে না। আর ঠিক আছে, ফুড়িয়ে দুষ করছে, ঠিক আছে, কিন্তু তাই মা বাপ তো গার্জিয়ান খান তো না। তারা তুমার কুনু দুষ করছে না, তারা ফুড়িগু তুমারে বিয়া দিছে, বুঝছো নি? আর ইটা কইছো না, তুমার আছে নি কুনু? ওই আমারও আল্লায় দিলে এগু আছে। আল্লায় দিলে এগু আছে। হায় রে বাপ, হুনো, অউ যে তুমি যে কাণ্ড কররায়, ইটা করিও না, ইটা করা ভালা না। তুমারও তো ফুড়ি এগু আছে, তুমিও তো একদিন করি বিয়া দিবায়। অউ যেখান তুমার হউরর লাগি কররায়, অখান তুমার লাগি থাকবো, মনো রাখিও। আমার ইগু ইলা করতো নায়, আমার ইগু আমার আতে আমি গড়িয়া তুলিয়ার। আচ্ছা রে বা, অউ একদিন বুঝাইবায়, আর হউররে ইটা কওয়া ভালা নায়। হুনো, আল্লায় তুমার বেলা দিছে ফুড়ি এগু, যতখান তুমার হউরর লাগি কররায়, অতখান তুমি পাইবায়, মনো রাখিও। আমি ভুল করিলাইছি রে বা। মনো অইছে না নি? মনো অইছে। দুনিয়া ইখান কেউরর লওয়া নায়, বুঝছো নি? দুনিয়াত জেসা করনা এসা ভরনা, বুঝছো নি? আমি তুমারে কইছলাম, আইজ ইটা ফল পাইছো নি? কইছলাম নি অদিন যে যেছা তুমি করবায় অতা পাইবায়। তুমি আর বেটার ফুড়ির লাগি করছো, আর তুমার ফুড়ির লাগি করের। গতিকে আল্লার কাছে কান্দো, আর অখান তুমি দাদা মারিলাইছো খালি, ইটা কিতা করো? আচ্ছা হুনো, আল্লার কাছে কও যে আল্লা আমি ভুল করছি। আর আমি মেম্বারর লগে মিলিয়ার গিয়া, মিলিয়া তুমার দামদাররে ডাকিয়া আনিয়া দেখমু কিতার লাগি বেটায়, কুন সাহসে বেটা গাউত মারাত আইলো, আর কিতার লাগি তুমার ইতা করে। আর জীবনে ইতা কুনুদিন করিও না, যে যেতা করবা তা থাকবো। তুমি তুমার হউর হরির লাগি করছো, তুমার দামদে তুমার লাগি করে, বুঝছো নি? আমি মেম্বারর লগে মাতিয়া, আর মাতিমু, যাও, অখন ইতা যাও আর, হ্যাঁ? আচ্ছা, না, আমি আপনার বায় গেছলাম, যাই গিয়া। আচ্ছা, আমি বিছানা দিতাম। আল্লাহ, আমি জুলুম করিলাইছি আমার হউর হরির উপরে, যে কারণে আইজ অউ জুলুমটা আমার উপরে ঘুরিয়া আইছে। আল্লাহ, তুমি আমারে মাফ করি দেও। আল্লাহ, তুমি আমার ফুড়িগুতার সংসার খান্তারে বুয়াইয়া দেও সুন্দরভাবে, আবার ঠিক করি দেও রে বা আল্লাহ, আমিন। এখন আমার হউরও তো নাই, হরি আছইন। আমার অবাজু শেষ করি গিয়া একবার মাফ চাইলাইমু তান গেছে। কইমু, "মাই গো, আমি তুমার উপরে বড় জুলুম করছি, তুমি আমারে মাফ করি দিও।" মা তো যত অউক মাফ করি দিবা। যাই একবার। আরে ও মেম্বার, ও মেম্বার। কিতা ও দাদা নি, আইছো নি? আসসালামু আলাইকুম। তুরা কামে আইছলাম। অউ আমরার বাহার মিয়া মাতে আইছলাম আরি, তান ফুড়িও বিয়া দিছলা। দামদে বুঝি খুব অত্যাচার করের। এবার বুঝি মাঝে মাঝে আইও বুঝি, বেটার মাত বুঝি আইও। বেটার ফুড়িও নাটাই দিছিল, আমার দেখে দি দিমু। কয় বলে লই আইবো গিয়া। অখান তুমারে মাতি। অউ যে বীর ভাঙ্গা যেগু বিয়া দিছিল। অয়, অয়। ওহো, তারারে আমি পাইছলাম, অউ তারার গাউর মুরব্বি আর একজন, অউ বেটারে পাইছলাম, পাইয়া কইলাম, "অনো আইজ যাও।" আমি তার চাচারে হেদিন পাইছলাম, পাইয়া তার চাচাইন্তরে কইছি, আর বাহার ভাইরে হেদিন আপনার গেছে পাঠাইছি আমি। পাঠানির মতলব অইলো কি, আপনারেও কইলো কে। আর তার চাচায় মানুষ আরো দুইজন লইয়া, আমি কইছি, "অনো আইজ যাইও।" অউ তারাও এখন আইতরা। আর দাদারে কইয়ার। দম লও। গ্যাস ইতা আবো কমছে না নি? ইতারে বাবা, তোরে কইতাম কিতা? আমার তো বেটা গ্যাসে মারিলার, বুঝছত নি? চাচা, ইতা কিতা করো? বালা ডাক্তর এগু দেখাও না। ইয়াল্লা রে বাবা, আর মাতিস না রে বাবা, গ্যাস। কিতা খাইতে? আলু খাইলেও গ্যাস, ডাইল খাইলেও গ্যাস, আইজ খাইছি ফরাস দিয়া, আরো বড় গ্যাস। সম্পূর্ণ জিনিস অই গেছে গ্যাস। ফরাসও বেশি খাইও না, ই যে পেট, রদ করি লইবো। না, ইতা নাই, অত গন্ধ নাই। ও, শান্তি। আচ্ছা, তারা আইবা তো? ও, আর হুনো, তারার হামসায়ার তিন চাইরজন মানষর লগে আমার খুব বালা সম্পর্ক। ও, এর লাগি তো তুমি দৌড়ত লাইন করি লিছো। ও, ফোনে কালকে আমি রাইত মাতিছিলাম। আচ্ছা, তো বালা। তুমি কইছো আইবেন তারা? আইবা। চাচারে কইয়ার, এক তিলতা রে বা, অগুইনতা আটকাইয়া রাখো। ইয়াল্লা। ইজ্জত বাঁচতো নায়। ইয়াল্লা, ইতা কিলা আটকাইবে? ইতা তুই আয় নানি। আ, বও ইয়া। হুন, ইতা তুই আয়, দিন দিন মানে না। ফাড়ি ছিড়ি বাড়ি যায়। দুনিয়াত যেতা আইবা খালি গ্যাস। বালা খাইও, ডাক্তর এগু দেখাও যাও। বও ইয়া। বইতাম নি? ও বও ইয়া, অনো আইবা তারা। ভালা অইছে তো না ভাই। অনো আমি এক তারিখ এগু দিলাইছি, কই অনো বইয়া। আচ্ছা। আর সারা বইয়া অখান সমাধান করি দিলাইমু। ও তো এখন গুয়া গুয়া খাবা। ও, গুয়া তো, গুয়া একটু দেখুয়া। চা খাইবা নি? না, চা না, চা না। খালি গুয়া? হ্যাঁ, বও। পান খাউক্কা আপনে। না, না, ও কুটুমে খাও। আচ্ছা। এখন হান্নান মিয়ারে কইয়ার, আপনারে কইয়ার। ও আপনার ভাতিজা নি? জি। ও আপনার দামান নি? জি। এইন গেছিল না, হান্নান মিয়ারে কইয়ার। একলগে আমরা বাইরে আছলাম। গত ইলেকশনো মেম্বারে খেলাইয়া হারিছইন, খুব বালা মানুষ। ওহো, এর লাগি তো বিচারখান তাইন ফট করি জমাই দিছইন, বুঝছো নি? আর তুমার ফুয়া অউ না নি? কিতা বা খালি ফুনি দরবার, আমরা বাড়তে যায়। তার দাম হউররে খালি বকাবকি করে, কারণটা বুঝলাম না। কিতা বা কও চাইন, তুমার দুখখান কও চাইন, কিতা অইছে? হিদিন অলা মাতে মাতে তুরা এখান কুদা মারি দিছলাম আমি। তে ভাত উত খাবা বন্ধ করিলাইলি। আর বাড়িত ফোন করলি। করিয়ালে তাইন তাইন গিয়া তো নিলা। নিয়া এখন আটকাইয়া থই দিছইন। এখন কও চাই আমি চলতাম কিলা একলা বাড়িত আমি। ইটাও তো একটা সমস্যা না? বার বাইরে কইয়ার। আপনার ফুড়ি ঘরো আছইন তো? জি। আপনে না ফুড়ি আটকাই রাখি দিলা। কিতা লাগিয়া? ঘটনা অইছে আমি কই, বিয়া দেওয়ার বাদ থাকি লইয়া আমার ফুড়িগুরে ই পর্যন্ত জুলুম করতরা, ফুড়িগিয়ে খালি সহ্য করের। এরপরে জুলুমর একবারে কুটি কুটি জুলুমও তারা করতরা। ফোন আমার ফুড়িয়ে বাড়িত করাত লাগলে এগুত রেকর্ডিং করইন, কিতা মাতের ফুড়িয়ে না মাতের অখান হুনতা। ফুড়িগিয়ে মাছ এক পিসর জাগাত দুই পিস খাইলার নি অখানও চাইবা। খানিতো ছিতম দেইন, সব পাক্কি ছিতম দেইন। লাস্টে হিদিন বাপ তুলি বকিছইন আমার ফুড়ির। আমারে গালিয়াইছইন, অউ আমার ফুড়ির ধরছে ফুড়িয়ে, কইলো, "আমার আব্বা তুলি বকিলা কি?" উঠিয়া কয়, "তোর হাফ বুলি ছেদাইলিম," কইয়া দাঁতও লইলিছে। ফুড়িয়ে ডরাইয়া বাদে আমারে ফোন মারছে, "আব্বা আমারে নেও, ই বেটায় আমারে কাটি লইবা।" অউ গিয়া আমি আর আমার পরিবারে মিলিয়া ফুড়ি অগু লইয়া আইছি। এর বাদে ফুড়িগিয়ে যুদি তাইর মার লগেও বাড়িত এখান পার্সোনাল মাতও লাগে, ফোনর ধারো আইয়া উবাই রইন, হুনতা কিতা মাতিরি না মাতিরি, কইন যেন কত জ্বালা জারতায়। হান্নান মিয়ারে কইয়ার, দম লও। লড়াচড়া করো কি খালি? পাইবা না, দাদার হালত পুরা খারাপ পেটর। হায় রে বেটা, ইতা লইয়া চিন্তা করি, ইতা মাতিও না। ইতা অইলো গ্যাস। আজকাল তো আবার সারাত গ্যাস নাই দুনিয়াত। শান্তি পাইছি। অইছে নি? হান্নান মিয়া কও চাইন, অউ কিতা অখানো বিচারর ধারা অখান তুরা মাতো চাইন। আমি তো আর কিতা মাতা ফোন মোবাইলে বেড়া লাগি গেছে। এখন আমি দামান বেটারে অউ কথাখান কইয়ার। এখনকুর জমানা অইলো কি ডিজিটাল। মানুষে মোবাইল দি ফোন করবো, আস্তা দিন তুমার ঘরর কাম কাজ করিয়া বেটিয়ে যুদি তাইর ভাইয়াইন্তর লগে, বাপর লগে, মার লগে যুদি ফোনো মাতে, মনর ভিতরে একটা শান্তি আইবো। মনো করবো আমার বাপ চাচাইন একবারে ধারো। আর অউ অতা মাত লইয়া অত বড় দরবার করতরায়, আপনে আপনার হালারে দম দেরায়, বারইয়া আয়, ইগিয়ে অন থাকি দম দের। আপনার হউরে হেদিন যুদি আমারে কইতা না, তে কুন কিয়া করলায় অনে? অউ আব্দুল হকদারে আমি লগে লগে কইছি, তান আব্দুল হকদারে গিয়া কউক যাও। কিতার লগে যেকুনু জিনিস করতে বুঝ পাইতায় নায়। ইখান যেটুকু আটানি, অউ আটানিত গিয়ালে বুঝা যায়। অউ যেন আমরা সারা আইয়া বইছি, ই বেটারও সময় নাই। অউ আমার আরেক ভাই, ই বেটারে বললে আর না, সময় নাই। আর অউ যেন আপনার চাচারে লইয়া আইলা মুরব্বি বেটা, ও দাদায় তুরা মাতো, অখান ফিনিশিং দেও, ন্যায্য মাত মাতিও। এ বাবা, কিতা মাততাম? উবাও। বিচার থাকি বড় বিচার অই যায়। হুনো। এখান কথা কইয়ার। এরা বিদেশি মানুষ, বালা ডাক্তর এগু আমি চিনাইয়া দিমু। এই দূর, অদম লো। দুনিয়া সারা তার গ্যাস। এখন মাত অইলো গিয়া, ই বেটারে, ও বা হুনো চাইন দেবো। তুমি রে বা হুনো, তুমি তান বায় কিতার লাগি আইলা, মারিতে আইলা বাড়িত থাকিয়া যে তুমি বুঝি কইছো নিমুগি, ধরিয়া নিমুগি, বউ নিমুগি, তুমি আটিতে পারত না, মারিলাইমু। আর তাই তুমি মারিত কিতার লাগি আইলা? হে বেটায় আমারে বাত তুলিয়া গাইলাইছে, আর কর, আয় বুতলর মুখালা ফাড়িলাইমু। অউ এর লাগি মুইও তারে কইছি, বারো। কিতা রে বইতা কিতা? তুমার কি তুমার হুরু বইন জামাই না নি? অয়। তে ইতা কি? হে বেটা আমারে কইছইন যেন আমার বইনরে ঘর থাকি টানিয়া বার করি লইয়া যাইবো গিয়া। অউ আমি কইছি, দম থাকলে আয়, লইয়া যা। তা কিতা রে বউ? ইতা আমি আপনারে কই, ইতা সারার বাদে অউ যে মোবাইল, আর বুঝাত অইছে গড়বড়। সারার বাদে আপনার যুগ গেছে গিয়া, আপনাকে আল্লায় বাঁচাইছইন। এই যুগো বার অইছে মোবাইল আর ফুনাত গড়বড়। অউ লাগছে এখন তারার ঝগড়া, অখান দেখিয়া দেও। দম লও। এখন মাত অইলো গিয়া, অউ যে তুমি যে আইছলা তার বাড়িত মারাত, আচ্ছা ঠিক আছে, তুমি মানুষ 10-12 লইয়া আইছো, ঠিক আছে, তুমি কুন সাহসে আইছলা? আইজ যুদি তুমার অউ গাঁও যুদি সারায় বেরিলতা, তুমি তাই আইছলা তার গাঁওত মারাত, মারিয়া যাওয়া সম্ভব নি? হে যুদি গাঁও যুদি বাদ থাকে, এক ঘড়ি থাকে, এর বাদে তুই গাঁওর মানষে তারে মারিয়া দিবা, মানষে আটকাই দিবা, কইবা, "গাঁওত মারিয়া যার, গাঁওর বেইজ্জতি, গাঁওর সেন্টিমেন্ট আই গেলো অনে।" কুন সাহসে তুমি আই গেছলায়? হ্যাঁ? আর তুমার ফুয়ায় রে, তুমার দামান, হে কিতলে বাপ তুলি গাইলতো? আর তুমার তো হুরু বইন জামাই না নি? তে তুমি কিতলে বকিলায়? আর তুমার বড় ভাই, তুমার সম্বন্ধী, তুমি তো মাত্র হিসাব মাতি দেয়। ইতা কিতা দুনিয়ায় ইখান লেংটা বাইলিছো নি? তুমি আইবায়, আইয়া হুরু ভাইতে বেশি টানিয়া নিবায় গিয়া, ফাড়িলিবায়, মারিয়া নিবায় গিয়া, তে লেংটার মুলুক নি? জানো না নি, আজকাল সরকারে যে আইন করছে বেটিন্তর ব্যাপারে, আমি ধন্যবাদ দেই বিজেপি সরকাররে এই আইন করার কারণে, যে ফুরিন্তর ব্যাপারে যে আইনটা করছে আর কি, বেটি ছাড়ি দিলাইতায়, আর একখান বিয়া করিলিতায়, নবাবি দেখাইতায়, বাড়িয়া লাগে খাল তুলবো, ইটা জানো নি? ধন্যবাদ দেই আমি বিজেপি সরকাররে, এই যে একটা আইন করছে, যে তা করো। এখন হুনো, মাত সব বাদ দেও। বাদ দেও, বউ নিতায় নি? ও নিতাম তো, যেরা আপনার বউ নিতায় নি? দামান যুদি ঠিক অইয়া চলইন, তে আমার দিতে অসুবিধা নাই। এখন মাত অইছে হুনো, আমি বুঝাইছি। বেজালটা অউ দোকানো লাগি গেছে। আর তুমি তুমার হুরুরে ইলা গাইলে না অইছে না। বুঝছো নি? হউর অইলা গিয়া বাপর সমান, হরি অইলা গিয়া মার সমান, এরা মা বাপর ইজ্জত দিতায়। আইজ বেটা বেটার ফুরি 18 বছর বয়স বানাইয়া তুমার টাইন দিছে। বুঝছো নি কথা? বেটা তো ফোনো একবার ফুরিলে মাতবো। আর ফুরিয়ে যদি বাপর বাড়ি মাতিবো, মার লাগি মাতিবো, তুমি ফোনো রেকর্ডিং লাগাই থই দেও। দারু বাই যাও ফোনো মাততে সময়। তাই কি কত মনর দুখ তাই কইতো বাপর বাড়ি। বা বউত কিছু কইবার আছে। তাই ওইটা কইতো পারতি না। ইতা কইও না। বেটিন্তরে আজাদি দেও। আর ছাড়ি দিমু, মারি দিমু, ইতা ঢং পাইলায় তুমি তাইন। হুনো রে বা, তুমার তো ফুয়া এগু আছে। আল্লায় তুমারও তো ফুরিন দিবা না নি। আর যতখান তুমি তুমার হুরুর লাগি করতায়, সেই মতো তুমার ফুরি যে তুমি বিয়া দিবা, তখন তুমার লাগি অইবো। মনো রাখিও। এই দুনিয়ায় যে তা করে তা তান লাগি থাকে। তুমার হউরে অইলে আপনি করছলা, আইজ তান লাগি অইছে। বুঝছো নি কথা? জি। আইজ তা বাদ দেও। যাও, যাও, আত মিলাও। ও, আত মিলাও। যাও, তুমার হুরু ভাই। এ তুমার হুরু ভাই। হ্যাঁ, যাও। আর আপনারাও কইয়ার। আপনে আপনার হুরু, হুরু গেছে, হুরু কও। কই, আমার ভুল অইছে। আব্বা, আমি যেখান করছি, ইখান বউত ভুল কাম করছি, আর আপনে আমারে মাফ করি দিবা আল্লার ওয়াস্তে। আল্লার গেছে আমি মাফ চাইমু। আর হউর হরিরে মা বাপর নজরে দেখিও, জি। বুঝছো নি? এরা মা বাপ তো এখানে হুনো, যুদি হরিয়ে যুদি দামান্দর লাগি দোয়া করে, ও দোয়া আল্লায় কবুল করে, মা বাপর দোয়া তো আল্লায় কবুল করেউ, বুঝছো নি কথা? আর কুনু ইতা করিও না। জি, আচ্ছা। ও তুমি তো হউর বাড়ি যাও, দেখি তুমার হউরে, এক নাগাদে আমার দামান খাইলাইতো, আমার দামান খাইলাইতো, খানতে বেটা কিতা আনতো, কিতা খাবাইতো, অত মায়া দামান্দরে করইন, বুঝছো নি? আর তুমি তুমার হউরে আমার গালিলে কিলা, কিলা তুমি আইলা হউরে মারাত? ইতা জীবনে ইতা ভুল করিও না, বুঝছো নি? আর বাদ দেও তুমি ইখান আর। আর দোয়া, তুমার বিয়াই, আত মিলাও। আর তুমি তো দেখি দেখি রাখিও, হ্যাঁ? জি। তে খাইয়া যাইবা না কিতা? জি, খাইয়া আমার লগে ঘুরাইছে খানি। আমার না খাইয়া যাইবা। খানি নি খাবাইয়া, আর বিদায় করি দিও। যাও, যাও। আর যাইগি আল্লার হাওলা। আল্লাহ, ফুরি লগে দিলিও। আজ আমরা যাইমু, যাই দেখো কি। যাও।